নমস্কার গিরিগিথানি। আজি আইবিএম পৌ আহাসি, নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ অসমর যে দুর্নীতি বুলিয়া, যে সাহিত্য দুর্নীতি বুলিয়া যে অভিযোগ করানি অসিল, ও ব্যাপারে যেহান আজি ইনভেস্টিগেশন চলেছে, আজি হিয়ারিং যেহান চলেছে, ওহানর পরিপ্রেক্ষিতে আমি পৌ লনারকা বুলি আমি আহাসি। আজি আমার লগে আছে গোপীদাস সিংহ, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার জেনারেল সেক্রেটারি। আমি গিরকরাংত হারপানি মনেইতাঙাই এ ব্যাপারে। বারো গিরিগিথানি, এর আগে মি য়ারি আহান মাতানি মনেইতু, আমি সাহিত্য পরিষদ সংগঠনর জেনারেল সেক্রেটারি শিবেন্দ্র সিংহ, লক্ষীন্দ্র সিংহ, মথুরা সিংহ যেতা আসি, সংগঠনর লগে যেতা জড়িত মানু আমি আংকরেছিলাং, তানু সমাজরাং এই ব্যাপারে দিয়া চিঠি ফঙকরানি বুলিয়া, কিন্তু তানু ডিনাই করলা, অস্বীকার করলা। আমি এবাকা তা য়ারি বইতারান নামো নেয়ার বুললা। হান্তে আমি পয়লা গোপীদাস সিংহরাংত আমি হারপানি মনেইতাং আজিকার হিয়ারিংর ব্যাপারে কিহান কিহান অইলহান। নমস্কার গিরিগিথানি, হাবিরে হমা কাতকরিয়া আমার নুয়া বছরর শুভেচ্ছা হাবিরে জানানি অর। ধন্যবাদ আমার আইবিএম পৌর কর্তা আমার অজয় রাজকুমার সিনহা। 2020 ইংরেজিত কর্পাস ফান্ড বুলিয়া সরকারে আগো ঘোষণা করেছে, হাবিয়ে হারপাসি। ঔ সময় পত্র পত্রিকাত নিকুলিল যে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভারও ঔ কর্পাস ফান্ড অইব প্রায় 3 কোটি। অন্যান্য সাহিত্য সভার লগে আমার এগো থাইতই বুলিয়া পত্র পত্রিকা নিকুলিছে। এর পিছুহানাত নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসাম নাঙে ঐরাক করে সংগঠন আগো রেজিস্ট্রেশন করেছি রিলস লক্ষীন্দ্র। অনেক সময় হার না পেয়া, কিহান এহান দিয়া আমি থাং লাগলাম। লগে শিবেন্দ্র, তানু হংকরেছি, লগে আর আকো তানু ফুলমণিও আছি। নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ এগ ইলতাই হাবিয়ে হারপাসিয়া আমার মহাসভার কনস্টিটিউয়েন্ট পার্ট আহান, সংবিধানহানাত ঔহান লেখাও আছে। The Mahasabha shall be the union of three constituent. 1 number central executive committee, 2 নম্বর নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ, 3 নম্বর নিখিল বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতি পরিষদ। তাইলে হঠাৎ করে আসাম নাঙে আরাক আসাম কমিটি ঔহানরে কমিটিও না বুলেছি, কনস্টিটিউয়েন্ট বডিগত্ত ঔগরে কেই করিয়া রেজিস্ট্রেশন লইয়া 2020 ইংরেজিতে কর্পাস ফান্ড ঔগ আহুল লইছে। সরকারে কিসাদে দেছে ঔহান সরকারর য়ারিহান, আমি জনগণ হিসাবে, এবেই কোনো সংগঠন হিসাবে আমি নাও ধরেছি। মি গোপীদাস সিংহ সমাজর শৌ আগ হিসাবে, সমাজর মানু আগ হিসাবে, মি সিএমগরাং আমি joint petition submit করেছিলাং, লগে বিজু তাও সমাজর শৌ আগ হিসাবে, লগে গোপীকান্ত মিশ্র, বিশ্বজিৎ সিংহ, গুরুদাস সিংহ, এসাদে আমি জনগণ যেতা সচেতন আছি, ঔতাই কোনো সংগঠনলো না। আমি ব্যক্তি হিসাবে public memorandum, public petition আমি সিএমগরাং দিলাং আর সিএমগই ঔহানর উপযুক্ত তদন্ত করিয়া ফ্যাক্টস কিহান আছে নিকালেই বুললা। আজি 3 তারিখ জানুয়ারি আমার এর অফিস এগত আসাম সরকারর উচ্চ শিক্ষা বিভাগর financial adviser N M মিশ্র গিরকে হিয়ারিং লইল। আমি আমার ডকুমেন্টারি এভিডেন্স, মহাসভা সাহিত্য পরিষদ 2 নম্বর কনস্টিটিউয়েন্ট বডি আছে, ঔহানর ডকুমেন্ট তারাতে সমঝাইলাং। তার পিছেদে সরকারি ফিনান্সিয়াল রুলস মতে সংগঠন আগ, এনজিও আগ, সোসাইটি আগ, এবাকাই রেজিস্ট্রেশন করিয়া এবাকাই কোটি টাকার ফান্ড আহুলবে না। Does the government financial rules permit? এহান তারে প্রশ্ন করানি, হাব্বিতা লিখিতভাবে দেনা অইল এবং তা মাতলো এহানর উপযুক্ত তদন্ত অইতই এবং সঠিক পদক্ষেপ নেনা অইতই। আমিও রিকোয়েস্ট করলাং, তবে এহানও মাতলো, আমার আইবিএম পৌ মুঙে আছে, এহানও মাতলো যে তানুরে ফান্ড বন্ধ করানি, এহান করানি অইতই এবং তদন্ত চলে। ধন্যবাদ।